నారాయణ గారికి జన్మదిన శుభాకాంక్షలు. మన నెల్లూరు సిటీ ఎమ్మెల్యేగా గెలిచినందుకు మాకు చాలా ఆనందంగా ఉంది. వన్స్ అగైన్ విష్ యూ హ్యాపీ బర్త్డే నారాయణ సార్. నారాయణ సార్ జన్మదిన శుభాకాంక్షలు అండి. మన సిటీ ఎమ్మెల్యేకి చాలా శుభాకాంక్షలు చెప్తున్నాను. ఆయన చాలా అభివృద్ధి చేస్తున్నారు. ఆయనకు చాలా చాలా థ్యాంక్స్. మాకు కూడా హెల్ప్ చేశారు సారు. ఎప్పటికీ రుణపడి ఉంటాము. ఆ సార్ అంటే మాకు చాలా అభిమానం సార్. వెరీ మాకు 24,000 చెక్ ఇస్తారండి. 25,000 చెక్ ఇస్తారండి. ఫైనాన్షియల్ ప్రాబ్లం ఉంటే సార్కి అందరికి చేశారండి సార్. మాకు కూడా పోయిన సంవత్సరము స్కూల్ ఫీజులు అప్పుడు తల్లికి వందనం లేదు కదా, కొత్త ప్రభుత్వం అప్పుడే వచ్చింది కదా, నాకు అప్పుడు స్కూల్ ఫీజులకి నారాయణ సారు 25,000 హెల్ప్ చేశారు సార్. మాకు ఎంతోగానో ఉపయోగపడింది. థ్యాంక్ యూ నారాయణ సార్. మెనీ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే నారాయణ సార్. ఇలాంటి ఎన్నెన్నో బర్త్డేలు పుట్టినరోజులు జరుపుకోవాలని మనసారా మేము దీవిస్తున్నాం సార్. మీకు థ్యాంక్ యూ నారాయణ సార్.